일단 아쉬운 대로 그물로 바람막이를 만들어줬습니다. 훨씬 그래도 반이지만 훨씬 편안해 보입니다. 이거는 크리스마스 트리가 아니고 새들이 자꾸 쪼아먹어서 새들을 쫓는 용입니다. 새 겁주려고 달아놓은 거고요. 네, 뭐 크리스마스 데코레이션도 볼 수 있겠네요. 여기는 어쨌든 이런 풀들이 없으니까 새들이 와서 이런 초록을 못 보니까 와서 또 뜯어먹어요. 제가 먹을 게 있을지 모르겠습니다.